ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. రే ఈడ కూర్చున్నావేంద్రా? ఇదే నా సోటు. మా నువ్వు లేకపోయినా నువ్వు కూర్చోబెట్టి తినిపించినట్టే ఉండదు. నాకు గుర్తుండదమ్మా, ఇంట్లో ఏం చేసినా ముందు నాకే పెట్టేదానివి, ఆ తరువాతే ఎవరికైనా పెట్టేదానివి. నువ్వుంటే అసలు నేనిట తినేవాడినా, నన్నిట తినిచ్చేదానివా? నువ్వుంటే వేడి వేడిగా పెట్టేదానివి. నేను తినకపోతే ఇట గోరు ముద్దలు తినిపించేదానివి. ఇట్టగా ఎన్నోసార్లు నీ చేత్తో తిన్నా, కానీ నా చేత్తో ఒక్క ముద్ద కూడా తినకుండానే వెళ్ళిపోయినావు కదమ్మా.